ఇది మనకి బేసిక్ ఫ్రైయర్ అండి. సో 6 liters ఆఫ్ ఆయిల్ పడుతుంది టోటలీ విత్ అవర్ కూలెక్స్ బ్రాండ్. ఈ క్రౌన్ కూడా చూడండి ఎంత హై ఎండ్ గా ఉందో. అండ్ ఇది డబుల్ థర్మాస్టాట్ అండి. ఒక థర్మాస్టాట్ ఫెయిల్ అయినా ఇంకోటి 230 degrees కాపేస్తుంది. అండ్ సైడ్ మీకు హ్యాండిల్స్ కూడా ఉంటాయి. అండ్ ఈ ట్యాంక్ ల్యాప్ ట్యాంక్ కూడా హ్యాండిల్స్ ఉంటాయి. సో ఇన్సైడ్ కూడా మీరు చూస్తే ఆయిల్ లోపల కూలెక్స్ బ్రాండ్ విత్ పర్ఫెక్ట్ ఫ్రై అని ఉంటుంది. జనరల్గా ఏంటంటే ఇప్పుడు ఈ ఫ్రైయామ్స్ ఉన్నాయి కదా, దీనిలో నెంబర్ ఆఫ్ వెరైటీస్ ఆఫ్ ఫ్రైయామ్స్ ఉంటాయండి. ఇటు లో క్వాలిటీ ఉంటాయి, ఈవెన్ హై క్వాలిటీ కూడా ఉంటాయి. మీకు ఇలాంటి ఫ్రైయామ్సే జనరల్గా మీకు ప్యాక్ చేసి మీకు చాలా షాప్స్లో కట్టుంటారు. అది ఫ్రెష్గా కస్టమర్కి వాళ్ళ ముందే ఇచ్చామనుకోండి ఎంతో ఎంజాయ్ చేస్తారు డిఫరెంట్ మసాలాస్తో. గోల్డ్ ఫింగర్స్ అండి. చూస్తున్నారు కదా, విత్ ఇన్ సెకండ్స్ లో మనకి ఆ గోల్డ్ ఫింగర్స్ రెడీ అయిపోయినాయి. సో ఇది ప్రాపర్ ప్యాకింగ్ లో కానీ లేదంటే ప్లాస్టిక్ కవర్ లో కానీ విత్ డిఫరెంట్ మసాలాస్ ఇచ్చామనుకోండి నెంబర్ 1 గా ఎంజాయ్ చేస్తారు. ఫ్రెష్ ఒక 10 rupees కి ఇవ్వచ్చండి అప్రాక్సిమేట్లీ. మనకి ఇప్పుడు వేసింది ఈవెన్ 2 rupees కూడా ఉండదు. ఓకే. సో ఈ మెషిన్ యూస్ చేసి ఎంతవరకు ఎర్న్ చేసుకోవచ్చు సార్? చాలా ఎర్న్ చేసుకోవచ్చు అండి, అది అన్లిమిటెడ్ ఇంకా. ఎందుకంటే చాలా రకాల స్టార్ షేప్స్ ఉంటాయి. ఇది 15 రూపాయలకి అమ్మినా 10 rupees డైరెక్ట్ ప్రాఫిట్. అండ్ ఎంజాయ్ చేస్తారు ఫ్రెష్ అనేసరికి. ఇప్పుడు ఫ్రైయామ్స్ కాకుండా మనం నార్మల్ గా ఫ్రెంచ్ ఫ్రైస్ ఇవన్నీ కూడా ఫ్రెంచ్ ఫ్రైస్, స్మైలీస్ అన్ని చేసుకోవచ్చు అండి. ఫ్రైయామ్స్ అనేది మీకు మోర్ ప్రాఫిటబుల్. స్టార్ షేప్స్ రెడీ అయిపోయినాయి. ఇది మనం బయటకు తీసుకొని ఒక ట్రేలో డిఫరెంట్ మసాలాస్ యాడ్ చేసి ఇచ్చేసాం అనుకోండి. ఇప్పుడు కుర్కురేలో మనకి చీజు, టొమాటో అండ్ బార్బిక్యూ అలా డిఫరెంట్ స్పైసెస్ ఎలా ఉన్నాయో స్పైసెస్ దొరుకుతాయి. సో మనం ఈ స్పైసెస్ ని డైరెక్ట్ చల్లేసి అండ్ కవర్ లో వేసేసి ఇచ్చేయచ్చండి. ఫ్లేవర్స్ యాడ్ చేసుకుంటే ఇంకొంచెం టేస్ట్ ఎక్కువ ఉంటుంది. సో రెడీ అండ్ ఎంజాయ్ చేస్తారు కస్టమర్స్. ఓకే. సో ఈ ఫ్రెంచ్ ఫ్రైస్ అండి. ఫ్రెంచ్ ఫ్రైస్ కూడా వేస్తున్నా. ఇది అబౌట్ 200 grams అండి. బట్ 100 జనరల్ సర్వింగ్ వచ్చేసి 100 grams ఫ్రెంచ్ ఫ్రైస్ ఇస్తారు. అప్రాక్సిమేట్లీ ఫ్రెంచ్ ఫ్రైస్ మనకు పడేది 20 rupees అండి. సో మార్కెట్లో మినిమం 50 rupees పైనే అమ్ముతారు ఎక్కడైనా. సో 30 rupees డైరెక్ట్ ప్రాఫిట్ ఉంటుంది. సో ఈవెన్ 40 rupees పెట్టిన ఫ్రైస్ ఈజీగా మనకి మార్కెట్లో కొంటారు. సో ఫ్రైస్ పౌచ్లు ఇలా ఉన్నాయి అనుకోండి, అరౌండ్ 100 grams ఆఫ్ ఫ్రైస్ ఇచ్చినా ఎంజాయ్ చేస్తారు. అలానే స్మైలీస్ ఉన్నాయి. స్మైలీస్ అని ఇలా ఫ్రోజన్ స్నాక్స్ చాలా ఉంటాయి. అవన్నీ మనం రెడీమేడ్ గా ఫ్రీజర్ లో పెట్టుకొని ఫ్రై చేసి ఇచ్చేయచ్చండి. ఈవెన్ బర్గర్స్ కూడా బర్గర్ ప్యాటీస్ రెడీమేడ్ ఉంటాయి, ఫ్రై చేసి బర్గర్ బన్ లో పెట్టి ఇచ్చేయచ్చు. సో ఫ్రైయర్ అనేది ఎంత చిన్న షాప్ లో అయినా చేసుకోవచ్చు. ఓకే. అంటే ఎక్విప్మెంట్ మీ దగ్గర పర్చేస్ చేసినా కూడా రా మెటీరియల్స్ ఎక్కడ సప్లై చేస్తారో కూడా మీరు చెప్తామండి. రా మెటీరియల్స్ ఎక్కడ, మసాలాస్ ఏంటి, అవన్నీ మినిమం గైడెన్స్ అనేది మనం ఇస్తారు. జనరల్గా హాట్ చిప్ షాప్స్ ఉంటాయి కదండి, ఇలాంటి చిప్స్ ఏంటంటే మీకు డిస్ప్లేలో పెడతారు. అలాంటి ఐటమ్సే మీరు వేడిగా ఇలా ఫ్రైయర్లో కస్టమర్ ముందే వెంటనే వేయించి ఇచ్చారనుకోండి విత్ డిఫరెంట్ మసాలాస్, నెంబర్ 1గా ఎంజాయ్ చేస్తారు. ఆ ఫ్రెష్నెస్ వల్ల కూడా రిపీట్ అవుతారు కస్టమర్స్. చాలా ఫ్రోజన్ స్నాక్స్ ఉంటాయండి, రెడీ టు ఫ్రై ఐటమ్స్ మీకు చాలా బ్రాండ్స్లో ఉంటాయి. అవి తీసుకొని డీప్ ఫ్రీజర్ నుంచి డైరెక్ట్గా ఫ్రై చేసేసుకోవటం. చూసారు కదా, ఫ్రెంచ్ ఫ్రైస్, స్మైలీస్, ఇంకా నెంబర్ ఆఫ్ వెజ్ నగెట్స్ అని, చీజ్ పాప్స్ అని, అలానే చికెన్ ఐటమ్స్ కూడా ఉంటాయి. ఇవన్నీ స్ప్రింగ్ పొటాటో కట్టర్స్ అండి. ఇది మాన్యువల్ కట్టర్, చేతితో తిప్పితే కట్ అయ్యేది. అండ్ ఇది ఆటోమేటిక్ కట్టర్. ఇది వచ్చేసి ఆటోమేటిక్, ఇది సెమీ ఆటోమేటిక్. సో డిఫరెంట్ స్టైల్స్ ఆఫ్ ఆటోమేటిక్ కట్టర్స్ ఉంటాయి. ఇప్పుడు ఈ మిషన్ మీకు ఆన్ చేసి చూపిస్తానండి. ఫస్ట్ పొటాటో తీసుకొని మనం స్టిక్ పెట్టాలి. స్టిక్ పెట్టి జస్ట్ ఇన్సర్ట్ చేసి దీన్ని గ్రిప్ చేయాలి. గ్రిప్ చేస్తే పొటాటో మీకు ఇన్సర్ట్ అయిపోద్ది. స్ప్రింగ్ పొటాటో కట్ అయిపోయింది. ఓకే సార్, ఇప్పుడు కట్ చేసేదా నెక్స్ట్ ప్రాసెస్ ఏంటి? దీన్ని ఏంటంటే డిఫరెంట్ బ్యాటర్స్ ఉంటాయండి, ఎవరి రెసిపీ వాళ్ళకు ఉంటుంది. ఆ బ్యాటర్ లో డిప్ చేసి ఫ్రై చేస్తారు. ఓకే. సో చూడడం కూడా అంటే మనకి ఫ్రై చేసిన తర్వాత కూడా సేమ్ ఇలానే ఉంటుంది? ఇలానే ఉంటుందండి. సో ఇలానే ఉంటుంది, దాన్ని ఎంజాయ్ చేస్తారు. ఓకే. సో ఇది కూడా ఏంటంటే స్టిక్ వచ్చేసి అరౌండ్ మీకు
1 రూపీ 2 రూపీస్ ఉంటుంది మార్కెట్ బట్టి, అరౌండ్ 2 రూపీస్ అనుకోండి. అండ్ బంగాళదుంప కాస్ట్ సో అప్రాక్సిమేట్లీ అరౌండ్ 6 రూపీస్ టు 7 రూపీస్. బట్ మార్కెట్లో ఏంటంటే ఇది 50 రూపీస్ 60 రూపీస్ కూడా అమ్ముతారు. మనం 30 రూపీస్ అమ్మినా 25 రూపీస్ డైరెక్ట్ ప్రాఫిట్. సో ఈ ఎక్విప్మెంట్ యొక్క కాస్ట్ రేంజెస్ ఎలా స్టార్ట్ అవుతాయి సార్? ఈ ఏంటంటే ఈ ఆటోమేటిక్ మిషన్స్ అరౌండ్ 10,000 అలా ఉంటాయండి. 10,000 బట్ వర్తబుల్, ఎందుకంటే డైలీ ఒక 50 స్టిక్స్ అమ్మినా 50 into 25 ఒక 1,000 రూపీస్ పైన ఎర్న్ చేసుకోవచ్చు. మంత్లీ 30,000 ఎర్న్ చేసుకోవచ్చు. స్ప్రింగ్ పొటాటో ఏంటంటే జనరల్గా పెద్ద ఫ్రైయర్ వాడాలండి, శాంపిల్కి స్మాల్ ఫ్రైయర్లో వేస్తుందని. స్ప్రింగ్ పొటాటో రెడీ అయిపోయిందండి. ఇది మనం సర్వ్ చేసేయచ్చు. అంటే కరెక్ట్గా మన దగ్గర పట్కార్ లేదు తీయటానికి, జస్ట్ ఇలా చూపిస్తున్నాం మీకు.